ฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายไป ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ต๋อนนี้เวลา 16 นาฬิกากับ 4 นาที บ่าย 4 โมงกับ 4 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก่อนตี้จะพักกั๋นตะกี้ก็ได้สัมภาษณ์ตางโทรศัพท์กับท่านพระครูสุจินต์ นันทธรรม เจ้าอาวาสวัดหนองป่าข่า อำเภอนาน้อย จังหวัดน่าน ในพื้นที่ตี้เฮาจะได้ไปตานเตียนตานหลอดไฟ ถวายปัจจัยสี่ ตี้สมควรแก่สมณะ แล้วก็ไปตานพระ ตลอดจ๋นเถิงเครื่องครัวใจ๊ต่างๆ ก็หื้อรายละเอียดกับญาติโยมไปชั่วโมงแรก ต่อไปนี้จะได้อู้เถิงเรื่องประกาศของจังหวัดน่าน ลงวันตี้ 31 พฤษภาคม 2563 โดยท่านผู้ว่าราชการจังหวัดน่าน คือนาย วรกิตติ ศรีทิพากร ผู้ว่าราชการจังหวัดน่าน ประธานกรรมการโรคติดต่อจังหวัดน่าน ซึ่งเปิ้นประกาศลงวันตี้ 31 พฤษภา 2563 นะ ประกาศฉบับนี้ก็ยังบ่ได้ยกเลิกเตื้อ ก็ยังมีผลอยู่นะ เนื้อหาในตั๋วประกาศนั้นว่าจาใด ก็มีดังต่อไปนี้ว่า ประกาศคณะกรรมการโรคติดต่อจังหวัดน่าน เรื่องรายจื้อจังหวัดพื้นที่ตี้มีความเสี่ยงสูงในก๋านแพร่ระบาดของโรคติดเชื้อโคโรนา 2019 หรือว่าโควิดเนาะ เนื่องจากสถานการณ์แพร่ระบาดของโรคติดเชื้อโควิด 19 ได้มีความคลี่คลายไประดับนึ่ง จ๋ำนวนผู้ติดเชื้อสะสม ผู้ติดเชื้อรายใหม่แต่ละวัน แล้วก็สถิติผู้ติดเชื้อในประเทศลดลง อยู่ในระดับตี้ควบคุมได้อย่างต่อเนื่อง ประกอบกับนายกรัฐมนตรีได้ออกข้อกำหนด ออกต๋ามความในมาตรา 9 แห่งพระราชบัญญัติ แห่งพระราชกำหนดบริหารราชการฉุกเฉิน 2548 ฉบับตี้ 9 ลงวันตี้ 29 พฤษภาคม 2563 ผ่อนคลายก๋านเดินทางข้ามเข้าพื้นที่จังหวัด ดังนั้น เปื้อเป๋นก๋านลดผลกระทบต่อประชาชนด้านเศรษฐกิจสังคมและความมั่นคง ตลอดจ๋นเถิงเปื้อผ่อนคลายต๋ามโอกาสเสี่ยงของบุคคล ภายใต้เงื่อนไขว่ายังคงหื้อปฏิบัติต๋ามมาตรการป้องกั๋นโรคและกำแนะนำของตางราชก๋านโดยเคร่งครัด และหากปรากฏว่ากลับมีผู้ติดเชื้อเพิ่ม หรือโอกาสเสี่ยงมีนักขึ้น ก็อาจจะระงับหรือเปลี่ยนแปลงก๋านผ่อนคลายบางส่วนหรือตึงหมดได้ ดังนั้น เปื้อเป๋นก๋านป้องกั๋นเฝ้าระวังแพร่ระบาดโรคติดเชื้อโคโรนา 2019 หรือโควิด 19 ของจังหวัดน่าน อาศัยอำนาจต๋ามความในมาตรา 22 แห่งพระราชบัญญัติโรคติดต่อ พ.ศ. 2558 ประกอบมติคณะกรรมการโรคติดต่อจังหวัดน่าน เมื่อวันตี้ 31 พฤษภาคม 2563 จึงประกาศรายชื่อจังหวัดและพื้นที่ตี้มีความเสี่ยงสูงในก๋านแพร่ระบาดของโรคติดเชื้อโคโรนา 2019 ประกอบด้วยกรุงเทพมหานคร เจียงใหม่ วงเล็บเฉพาะอำเภอสันก๋ำแปง นนทบุรี นราธิวาส ปราจีนบุรี ภูเก็ต ยะลา และสมุทรปราการ โดยผู้ตี้เดินทางมาจากจังหวัดหรือพื้นที่ข้างต้น ต้องเข้ารับก๋านคัดกรอง แบบก๋านคัดกรองผู้เดินทางเข้าพื้นที่จังหวัดน่าน กรณีมีผลก๋านประเมินอยู่ในเกณฑ์มาตรฐาน หื้อเฝ้าสังเกตอาก๋านตนเอง หากมีผลก๋านประเมินสูงกว่าเกณฑ์มาตรฐาน หื้อกักตั๋วอยู่ภายในบ้านหรือตี้พัก 14 วัน ทั้งนี้ประกาศ 1 มิถุนา 2563 อันนี้ก็ยังประกาศนี้เปิ้นก็ยังคงอยู่ ก็ยังตี้ญาติโยมตางอำเภอสันก๋ำแปงนี่เปิ้นสงสัยอยู่ ก็ว่า เอ๊ะ จะไปก็บ่ไป อย่างใดก็ลังเลสงสัย เปื้อเป๋นก๋านได้ลดความกังวลเนาะ ลดความกังวล เฮาก็ ญาติโยมบางท่านอาจจะยกเลิกไปแล้ว หรือบางท่านอาจจะยืนยันจะไปอยู่ ก็มีสองกรณีเนาะ เดี๋ยวก่อนเน่อ อันนี้มีหยัง เจริญปอน ไหว้สาเจ้า อันต้าน อันเดี๋ยวนี้อันต้านพระครูออกเวลาไหนอะ เออ ก่ำลังออกนี่อยู่เหรอ ออกอยู่เนี่ย ว่าแม่อยู่ไหน แม่อยู่สันทรายเจ้า สันทรายไปตี้วัดฝายหิน ไหลไป 104 104 เออ ถ้าบ่ได้ล่ำฟังกั๋นก้าเนาะ ฟังอะเจ้า แต่ก่อนออกเวลานี้ เออ ก็ออกเวลานี้ก็ไหลไป 104 หั้นก่ะ วัดฝายหินน่ะ ออกตึงวันดู อ๋อ แต่ออก 96 มีอะ 96 มีแล้ว อ๋อ มาฟัง 104 เพ่เน่อ เจ้า เจ้า โอ้ย เจ้า เออ เว้ย มาฟังตึงวันตึงวัน นั่น โอ้ เปิ้นมาเพ่จะเป๋นเดือนแล้ว ก็น่าจะไหวนะ ไปไหนนะ หายไปไหน ไหลเอาก่ะแม่ ไหลเซาะหาเอาก่ะ เจ้า ไหลเซาะหากั๋นเอา ใค่ฟังก็ไหลเซาะหากั๋นเนาะ เจ้า เจ้า สาธุ อินดูเปิ้นนะ มันโทรมาสองรอบสามรอบ ว่ากดวางสองเตื้อ แล้วเปิ้นก็โทรมาอยู่ ก็อินดูเปิ้นก็เลยฮับเหีย ฮับแล้วเปิ้นก็ถ้าบ่ฮู้ว่าออกวิทยุอยู่ ออกอยู่เหรอ ก็เยียะ คนเฒ่าเปิ้นเซาะหา แล้วก็เปิ้นก็บ่ฮู้ ใค่ฟังแล้วก็มีตี้ไหนเยียะ ก็ยังใดก็บ่ดี เอามาอู้กั๋นต่อเรื่องประกาศฉบับเนี้ย คือเปิ้นยังคงไว้อยู่ คงประกาศไว้อยู่ คือกรุงเทพฯ เจียงใหม่เฮาก็วงเล็บอำเภอสันก๋ำแปง เนื่องจากว่า อู้เถิงว่าบ่าเดี่ยวเจียงใหม่เฮาก็ยอดเป๋นศูนย์แล้วเนาะ แนวปฏิบัติก็คือบ่มีคนเป๋นหยัง เป๋นศูนย์มาได้หลายเดือนแล้วเอ๊ะ แต่ว่าตี้เปิ้นก๋ำหนดเป๋นพื้นตี้เสี่ยงเนาะ เพราะว่าเกยมีนึ่งเดียวในเจียงใหม่อะ มีลายก้า ลุกตี้ไหนมาบ่ฮู้ แล้วก็อยู่สันก๋ำแปงตวย ก็เลยลามไปทั่วประเทศบ่าเดี่ยวเนี่ย เนี่ย โดยข้อเท็จจริงแล้วบ่มีแล้ว คือคนสันก๋ำแปงก็บ่มีใผเป๋นอะหยังแล้ว คือเปิ้นก็สามารถเดินทางไปได้ แต่เฮาก็พกบัตรประชาชนไปตวย ถ้าเปิ้นตรวจไข้ มีไข้มันก็บ่มีปัญหาหยังอี้นะ แต่ว่าถ้าเฮากั๋วมันยุ่งยาก เออ กั๋วมันลำบากใจ๋ บางท่านก็ยกเลิกไปละ บ่มาละ อี้ก็แล้วแต่ แต่ถ้าจะมาก็ได้ เพราะว่าเจียงใหม่เฮานี่มันเป๋นศูนย์มาได้หลายวันแล้วเหรอ เป๋นเดือนป๋ายแล้วเหรอ เจียงใหม่เฮาเนี่ย เนาะ เกือบ 2 เดือนแล้วก้า เมื่อก่อนแล้วก็เมินแล้ว เดือนสองเดือนก่อนแล้วก็มีหั้นคนตี้ โธ่ ตื่นกั๋นก้า ว่า โธ่ เจียงใหม่ผู้ติดเชื้อมีหนึ่งเนี่ย ขึ้นนึ่งในประเทศเลยอะ ดังกั๋นทั่ว ก็เลยเป๋นอย่างอั้น เป๋นปัญหาอย่างเงี้ย เปิ้นก็เลยบ่ได้ปลดล็อกประกาศตั๋วนี้เตื้ออะเนาะ อันนี้ เอ้า จะโทรก็โทร บุญมาหยุ่นๆ ห้ามบ่ได้แล้ว เอ้า เมื่อห้ามบ่ได้ก็โทรมาเลยกั๋นนี่ เออ ปั๋นต๋าหื้อสักประมาณเถิง 16 นาฬิกา 20 นาที เอ้า จะโทรก็โทร เอ้า บุญมาหยุ่นๆ เอ้า จะโทรก็โทร 0998366322 เอ้า จะโทรมาก็โทรได้ อ่ะ เออ เปิ้นใค่โทร เปิ้นตึงจะโทร แต่ เออ คนจะโทรก็จะโทรอยู่ เอา ได้เลย จะโทรมาก็โทรมาได้ กั๋นนี่ ปั๋นต๋าหื้อโทรแล้ว เอา โทรมาเลย 0998366322 โทรลอ อันนี้ ปั๋นเวลาหื้อโทรก็โทรได้เลย อันตี้อู้อยู่ก็ กดมาบุญมายุ่น ยุ่น ยุ่นเนี่ย ก่ำลังอู้อยู่ก็มีโทรศัพท์บุญมายุ่น ยุ่น ยุ่น อันนี้บอกหื้อโทรก็ดักปิ้ง อ่ะ ก็บ่ว่ากั๋นนะ มันเป๋นหยัง บ่โทรเนาะ บ่โทรจะปิดโทรศัพท์แล้วนะ ปิดโทรศัพท์เลยจะอู้ธรรมะแล้วนะ เอา ปั๋นเวลาหื้อโทรมา 0998366322 หื้อเวลาเถิง 4 โมง 4 โมง 20 ก่อนแล้วกั๋น เดี๋ยวนี้ 4 โมง 13 14 นาที เอา มา มันตึงก๋ำโทรศัพท์แน่อยู่หั้นน่ะเนาะ โอ้ อดบ่ได้ ท่านแม่ครู ตึงโทรละ โทรมาเลย เจริญปอน เอา นมัสก๋านเจ้า ว่าจาใด อ๋อ ฟังตึงวันเน่อเจ้า โทรจากบ้านห้วยบ่อทอง หมู่ 10 ตำบลแม่โป่งเจ้า โอ้ แม่โป่งดอยสะเก็ดกา เจ้า ข้างวัดกัญจเนตยารามเจ้า ได้ยินถี่ดีเนาะ เจ้า ชัดเจนเจ้า ได้ยินถี่ดี ชัดเจนดี เจ้า โมทนา ตั้งใจ๋นะเจ้า สาธุ อ้าว มีก่อ มีแถมก็เข้ามา ก็เดี๋ยวถ้าต๋อนบรรยายธรรมเนี่ย อาตมาจะต้องได้ปิดละ คือตี้บ่ปิด คือมันจะ ญาติโยมเปิ้น ยะ คนเฒ่าอะ อย่างลายแต่กี้ก็ ยะ เออ เปิ้นใค่ฟัง ยะ มีไหน บ่ได้ยินสักกำ ยะ ตางเมืองน่านจะโทรมาก็ได้เน่อ บ่ห้ามเน่อ นะ ตางเมืองน่านตี้ฟัง 91.50 เนี่ย ตางนาน้อยนาหมื่น ตางล่องกวางเมืองแป้เนี่ย จะโทรมาก็ได้ โอ้ เดี๋ยวนี้ได้เปลี่ยนแผน ต้อง ถ้าเฮาไป เฮาต้องยิงตรงไปแจ้แห้งเลย วันตี้ 20 นี่นะ แต๊ก่ะ โอ้ ยิงตรงไปแจ้แห้งเลย ไปไหว้แจ้แห้ง แล้วก็ก้อยมานาน้อย เข้าท่าดี ลวดซื้อของกิ๋นเข้ามาตวยเลยเนาะ ไปแจ้แห้งเลย แจ้แห้งก็ลวดซื้อกับข้าวกับป๋าอาหารก๋านกิ๋นเข้ามาเลย ข้าวแลง ข้าวแลงวันตี้ 20 หั้นน่ะ โอ้ ดีก่ะ ต้านพระครูเปิ้นแนะนำ เจริญปอน เจริญปอน ปิดวิทยุก่อนเนาะ ปิดวิทยุก่อนเนาะ ปิดวิทยุก่อน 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 โอ้ จ๋ำฮู้เรื่องละ ครับ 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 เวลาโทรนี่จะต้องปิดวิทยุ เออ ยุ่งแล้ว ครับ เออ อั้น พระครูครับ ฟังโทรศัพท์นี่เนาะ ครับ ได้ยินอยู่ ฟังโทรศัพท์ เออ อันผมมัน อันสิมานี่อยากเกี่ยวเหลืองนะ ผมจะไปวันตี้ 16 เน่อ เออ 16 ก็ ครับ จะไปวันใดก็บ่ได้วันนึ่ง มันไปตวยกั๋นหลายคน โอ้ วันนั้น เออ ผมบ่ได้ ก็เป๋นหยัง ผมได้ไปวัน ขอเปลี่ยน เปลี่ยน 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 เปลี่ยนเป๋นวันตี้ 16 เออ ก็นะ ก็โทรมาแหมกำ ถ้าจะมาก็วันตี้ 15 โทรมาแหมกำเน่อ ครับ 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 มีปัญหา ครับ ขอบคุณมากๆ ครับ สาธุ ครับ สาธุ เอา 0998366322 เจริญปอน เจริญปอน โทรจากตางใด เจ้า เจ้า ก่ำลังฟังม่วนๆ นะ แล้วขอโทรไปเหียจ้ะ เออ ว่ามันยังได้ก็บ่ดี ฟังม่วนๆ นะ พวกเขาก็ฮู้โทรติดต่อ เออ เขาก็ฟัง เอาก็อันเนี่ย เฮาผ่อน่ะ เฮาผ่อยูทูบน่ะ ผ่อดีๆ โฆษณามาคั่นหื้อ ธรรมดามันเป๋นหยัง อินดูเขาเนาะ ก็ แม่ เสื้อคนก็อินดูเปิ้นเนาะ โทรจากไหน โทรจากไหน หืม เออ วางไปหน้าซื่อ เออ นั่น จบข่าว เอาแถม 3 นาที 0998366322 0998366322 มีโทรอย่า มีโทรจะปิดแล้ว ได้อู้ธรรมะแล้วนะ ไล่หากั๋นแต๊ แต่กี้โทรศัพท์ก็สัมภาษณ์ต้านพระครูแล้วลืมปิด แล้วก็อันนี้คนเฒ่าเปิ้นโทร เออ มีไหนอะต้านพระครูอะ แม่อยู่อันสันทรายเพนา ก็หมู่ตี้เปิ้นฮู้ เปิ้นก็ไล่มานี่จัดหลายลอ เปิ้นก็ไล่ตวย ไล่เซาะหาลอ อันนี้แต่คนเฒ่าเปิ้น ไหลบ่จ้าง ไหลขึ้นมาก็กั๋วสถานีหายอะ ก็ไหลไปไหลมา ศรัทธา อย่างเฮาผ่อทีวีมีตึงบ่ฮู้กี่ช่อง เฮาจะผ่อช่องอย่างสาม ห้า เจ็ด เก้า ช่องดาวเทียม โอ้ จะกี่ช่องก็แล้วแต่เฮา อย่างเฮาไปซื้อครัวน่ะ ร้านอาหารเฮาเปิงใจ๋กิ๋นร้านใดอ่ะ ร้านใดลำก็กิ๋น มันก็แล้วแต่ญาติโยมเขา อันนี้ ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างกำป้อนเนาะ อ้าว ฮับสาย เจริญปอน นมัสการเจ้า จากตางใด จากเมืองฝางเจ้า โอ้ เมืองฝาง อันนี้อยู่บ้านหยัง ยายสมเจ้า ยายสมกะ ฟัง ฟังตึงวันนะเจ้า เมืองฝางเนาะ จ้ะ อนุโมทนานะเจ้า บดๆ มืดๆ ก่อ เมืองฝาง เจ้า เจ้า ยายสม จ้า โชคดี เอาละ เอาละเนาะ เอา ตอปิดก่อน ปิดโทรศัพท์ก่อน เอาละ ตี้อี้ก่อนเน่อ ว่าบ่าเดี่ยวนี้ 4 โมงซาวละ 4 โมงซาว เฮาก็จะมาอู้ธรรมะกั๋นต่อ ส่วนรายละเอียดนั้นก็จะไปอู้ในช่วงเวลาตี 5 ปู้นเนาะ รายละเอียดจื้อคนตี้จองรถ จื้อใผ จื้อโยม รถคันใด เอาอะหยังไปตาน อันนี้เฮาก็ไปอู้กั๋นตังปู้นเอา เดี๋ยวนี้เฮาออกตี้ 104 ก็เกรงใจ๋เปิ้นอยู่ ออกไปตางเมืองฝางก็เกรงใจ๋เปิ้นอยู่ แต่ถ้าช่วงตี 5 นี่มีปัญหาละ อันนั้นก็เป๋นเครือข่ายตังคลื่นสีขาวเฮา ในช่วงเวลาอย่างวันปุ๊ดเนี่ย วันปุ๊ดนี่ของฝายหินเปิ้นบ่ได้ฮับสัญญาณ เฮาก็อู้ไป แต่อย่างญาติโยมบางท่านตี้เปิ้นติดต๋าม 104 เปิ้นมีใจ๋ใค่ไปก็ยังมีอยู่เนี่ย ยังมีอยู่ประมาณสองคันนะ ตี้เปิ้นติดต๋ามฟังตัง 104 นี่ประมาณสองตู้ ตะกี้ก็แจ้งเข้ามานี่ แสนกันทา แม่วางนี่ก็ เดี๋ยวนี้เปิ้นบ่ได้ยินแล้วเนี่ย เพราะว่า 89.5 นี่เปิ้นตัดสัญญาณไปละ มีชั่วโมงเดียว แต่เฮาจะไปอู้เน่อก็เปิ้นก็บ่ได้ยิน บ่ฮู้จะไปอู้หยัง หมู่ตี้เปิ้นได้ยินนี่ เปิ้นได้ยินนี่เปิ้นบ่ได้ไป นะ เฮาจะอู้หื้อหมู่ตี้เปิ้นบ่ได้ไป มันก็จะบ่ฮู้เรื่อง แล้วเมื่อเจ๊านี่เฮาอู้หมู่เวียงป่าเป้า หมู่เวียงป่าเป้านี่เขาไปหลายอยู่ ก็เวียงป่าเป้านี่ประมาณหกคันเนาะ เจ็ดคัน เวียงป่าเป้านี่เจ็ดรถตู้ เจียงใหม่นี่แถมบวกกั๋นไปก็บ่เกิน 30 อะนะ ในนี่ 20 ป๋ายแล้วเนี่ย อาตมาว่า สัก 20 นี่ก็ปอดีอะ ถ้านักกว่านี้ก็บ่เอาไป กู้เตื้อนี่ 100 ขึ้นน่ะเนาะ กู้ปี๋นะ เนี่ย 100 ขึ้น บ่ต่ำกว่า 100 คันสักปี๋ มีหั้นเตื้อนึ่งนักสุดอะ 187 อะ 187 คัน ตี้เฮาไปเจียงฮาย ไปเมืองพาน ไปอัน ไปปี๋ก่อนน่ะ แล้วปี๋แล้วนี่ 178 สับกั๋นเนาะ 187 178 ปี๋แล้วนี่ไปฝางนี่ 178 คัน เฉพาะรถตู้นะ 178 รถส่วนตั๋วนี่ก็บ่ากั๋นเนาะ แต่ปี๋นี้เฉพาะตี้นาน้อยนี่คือเฮาไปเยี่ยมสถานี แต่เรื่องตานเตียนนี่ จะไปตานกั๋นแต๊ๆ นี่ หลังเข้าวัสสาได้สักเกิ่งก่อน อันนั้นจะไปวัดจันทน์ปู้น กัลยาณิวัฒนา อันนั้นก้อยว่ากั๋นแถมกำ ก้อยไปอู้กั๋นเมื่อเจ๊า เมื่อกี้คนฟังสถานีห้วยตองสักขวางเปาก็หลายคนโทรมาทักท้วง โห ท่านพระครูหยังไปก่อนเหียก้านี่ ไหนว่าจะไปตวยกั๋น เข้าวัสสาได้ไปตานเตียนวัดจันทน์บ่ใจ้ก๊ะ ใจ้เตื้ออี้เนาะ วันตี้ 20 21 นี่ เฮาไปเยี่ยมสถานีอย่า ไปเยี่ยมสถานีนาน้อยลวดไปตานพระเจ้า ไหนๆ ได้ไปก็เอาเตียนไปตวยเหียเป๋นน้ำแล้วเหียก้า โยมเปิ้นก็เลยว่า ฟังวิทยุ โอ้ ท่านพระครูหยังไปก่อน แปลว่า หมู่ตี้เกียมจะไปวัดจันทน์ก็มีอะ ก็เลยว่า มันแล้วเป๋นงาน เป๋นงาน คือแล้ววันตี้ 20 21 นี่ก่อน นั้นส่วนไปวัดจันทน์นั้นก็ก้อยว่าแหมกำ ยังบ่เข้าวัสสาเตื้อเนี่ยนะ ก้อยว่าแหมกำ แล้วเป๋นอย่างเป๋นอย่างไปเนาะ เอาแล้ว ญาติโยมท่านตังหลาย มาฟังธรรมะกั๋น ญาติโยม บุญก็คือเสบียง เสบียงบุญติดตั๋วเฮา เสบียงติดตั๋วเฮาดีตี้สุด ในก๋านเดินตางไก๋ในสังสารวัฏก็คือบุญ อย่างเฮาจะไปไหนเฮาก็เกียมเสบียงไว้ นี่เนาะ เดินตางไก๋อะ เข้าแพะเข้าป่า มีห่อข้าว ห่อข้าวคือเสบียง เสบียงคือปัตตายัง คือห่อข้าว แต่ก๋านเดินตางในวัฏสงสารนี่ก็คือบุญ บุญตี้เฮาทำเต้าอั้นน่ะ ศรัทธาญาติโยมจะติดตั๋วเฮาไป ตึงโลกนี้แล้วก็โลกหน้าเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ใผมีบุญ ใผสั่งสมบุญไว้ดี ก็จะจ้วยก๊ำจูอุดหนุน หื้อเฮามีรูปสมบัติ ทิพย์สมบัติ คุณสมบัติ แล้วก็ดำรงชีวิตอยู่ได้อย่างมีความสุขสมปรารถนา บุญก็เลยเป๋นสิ่งตี้เฮาจะต้องขจัยเฮ่งฮีบ สั่งสมไว้ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนี่จะนำความสุขมาหื้อ เมื่อเฮามีบุญ เมื่อเฮามีความสุขนะ เฮาก็ทำไปหื้อได้นักตี้สุด ก่อนตี้พญามัจจุราชจะพรากเฮาแหละเนาะ ญาติโยม โดยเฉพาะบุญจากก๋านได้เจริญสมาธิภาวนาเป๋นประจ๋ำ จ้วยกั้นจิตกั้นใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ ทำหื้อเฮาได้หลุดป๊นจากกิเลสอาสวะ จีวิตของเฮาจะมีสุขนักตุ๊กข์น้อย ก็ว่าสุขน้อยตุ๊กข์นัก ก็ขึ้นอยู่กับก๋านกระทำของเฮาตี้เฮาทำในปัจจุบันเนาะ กรรมในอดีตตี้เก่าตี้เฮาเกยทำไว้ ถ้าเฮาทำบุญกุศลไว้นัก ความสุขความสำเร็จก็มีนัก ถ้าเฮาว่าทำบุญไว้น้อยนะ ไปบ่ปอก็ไปเพิ่มบาปเข้าไปแถมอีก เออ ความตุ๊กข์ก็เพิ่มทวีคูณ ความตุ๊กข์ก็ติดตั๋วเฮาไปข้ามภพข้ามจาติ จ๋นกว่าวิบากกรรมนั้นจะหมดเสี้ยงไป เฮาจะมีสุข มีตุ๊กข์นักอย่างใด ก็วัดกั๋นตี้บุญเนี่ย ศรัทธาญาติโยม โอ้ คนนั้นมีบุญเนาะ เฮาจั่งอู้กั๋น จะเดี๋ยวมันไปประสบอุบัติเหตุเป๋นอะหยังมา โอ้ บุญน้อยเนาะ เนี่ย จากโลกไปเหียก่อน ต๋ายหนุ่มต๋ายน้อย บุญน้อย โอ้ อันนั้นเปิ้นบุญนักเนาะ เนี่ย เฮาก็จั่งว่ากั๋นอี้ลอ เป๋นกำแบบตี้เฮาอู้กั๋นแบบจาวบ้านเฮาเนี่ยนะ ก็เลยเข้าใจ๋ง่ายไปเลยเนาะ ฉะนั้นก๋านสั่งสมบุญนำความสุขมาหื้อนี่ เป๋นหลักของคนตี้เฮาเกิดมาเป๋นมนุษย์ ตั๋วบุญจะส่งผลหื้อเฮามีความสุขไปทุกภพทุกจาติ รวมไปจ๋นเถิงสามารถขจัดอุปสรรคต่างๆ นานาชีวิตเฮาเนี่ยเนาะ บุญนี่เป๋นผลจากก๋านกระทำของเฮานะ ก๋านกระทำอะหยัง ก๋านกระทำกุศลนะ แล้วก็เป๋นพลวปัจจัยหื้อเฮาได้มีจิตมีใจ๋สูงขึ้นไป ตลอดจ๋นเถิงตี้สุดมาก็บรรลุมรรคผลนิพพานไปเลย อย่างโพธิสัตว์เจ้าตังหลายเนี่ย เปิ้นก็บำเพ็ญบุญเนี่ยลอ สั่งสมบุญของเปิ้นเนี่ยลอ เมื่อเต๋มตี้แล้ว เต๋มเปี่ยมแล้ว สมบูรณ์แล้ว ก็เข้าเถิงมรรคผลนิพพาน วิธีก๋านสั่งสมบุญง่ายๆ ต๋ามแนวพุทธศาสนาก็ เฮาก็เข้าใจ๋กั๋นมานักแล้ว ก็คือตาน ศีล ภาวนา อันนี้เป๋นบุญกิริยาวัตถุอย่างย่อ ถ้าอย่างนักก็คือบุญกิริยาวัตถุ 10 อย่าง ก็เกยได้มาอู้อธิบายพร้อมกับต้านพระครูสุเมธธรรมเสวีแล้วเนาะ เฮาได้หื้อตานกั๋น อย่างเฮาจะไปตานกั๋นเนี่ย ตานอะหยัง ศีลหน้าเนี่ยก็ไปตาน คันเข้าจะเข้าวัสสา เฮาจะไปทำบุญหื้อตาน ใส่บาตรทำบุญ ไปตานเตียน ตานหลอดไฟ ตานหยังก็จ้าง อันนี้เป๋นตาน บำรุงพระสงฆ์สามเณรผู้ปฏิบัติดีปฏิบัติชอบ เป๋นเนื้อนาบุญ เนี่ย ทำด้วยความเลื่อมใสแต๊ๆ เนี่ย บุญก็จะส่งผลละ มีเรื่องจะเล่าหื้อฟังเน่อ ท่านผู้ฟังญาติโยม มีเรื่องเล่าว่า มีละอ่อนแม่ญิงลูกเศรษฐีคนนึ่ง ตั้งแต่เกิดมานี่ ก็เป๋นตี้จังของป้อของแม่ บ่เป๋นตี้ฮักของหมู่ญาติ เหตุจาก อดีตจาติเนี่ย ตั๋วละอ่อนแม่ญิงคนนี้เกยเกิดเป๋นป้อจาย แล้วก็ไปประพฤติผิดในภรรยาของคนอื่น ผิดศีลข้อสาม ก็เลยไปตกมนรก ทรมานเป๋นเวลายาวนาน เมื่อมาเกิดเป๋นมนุษย์ มาเป๋นแม่ญิง ก็เลยมีใผฮัก เกิดมาก็ป้อแม่ก็จังอะ เกิดมาญาติก็จัง เออ นั่น อันเนี้ยแฮงกรรม เพราะไปผิดศีลข้อสาม เกยเป๋นป้อจาย แล้วไปนอกใจ๋ภรรยาตั๋วเองอะ เนี่ย เกิดมาเลยมีใผฮักนั่นนะ เพราะอดีตจาติเนี่ยไปคบจู๊เนาะ ศรัทธาญาติโยมท่านตังหลาย เออ แม้จะเกิดมาเป๋นลูกสาวเศรษฐี แต่งงานแล้วไปอยู่กับครอบครัวของสามี ก็ยังเป๋นตี้รังเกียจของฝ่ายสามีเข้าไปแถม แต่เนื่องจากละอ่อนคนนี้เขามีปัญญา ก็เลยพิจารณาตั๋วเก่า อันนี้ถือว่าเป๋นปกติของบัณฑิต มีก๋านเพ่งโต้ษตั๋วเอง บ่มัวเมาไปจับผิดคนอื่น เธอหันว่าแม้ตั๋วเธอจะประพฤติตั๋วมาดีตลอด บ่เกยบกพร่องในหน้าตี้ของศรีภรรยา ทำหน้าตี้ลูกใป๊ตี้ดี แต่ก็ยังบ่เป๋นตี้ฮักของใผ เอ๊ะ เป๋นเพราะอะหยังหา อี้เนาะ ก็เลยกึ๊ดว่า เออ เฮาจะต้องสั่งสมบุญไว้หื้อนัก เปื้อจะเป๋นตี้ฮักของคนตังหลาย ตั๋วเธอก็พยายามทำความดีทุกอย่าง ก็ยังบ่สามารถเอาชนะใจ๋คนรอบข้างได้นะ เถิงอย่างใดนั้นก็บ่ท้อบ่ถอยเนาะ พยายามฝึกตั๋วเองขึ้นไปขึ้นไป วันนึ่งได้ไปปบใส่พระปัจเจกพุทธเจ้าก่ำลังบิณฑบาตผ่านหน้าบ้านพอดี ก็เกิดความเลื่อมใส ตั๋วเธอก็เกิดความเลื่อมใส เอาอาหารข้าวหวานใส่บาตร ถวายดอกปทุมกำนึ่ง แล้วก็ตั้งความปรารถนาว่า เออ บ่ว่าจะเกิดกี่ภพกี่จาติก็ต๋าม ขอหื้อเป๋นตี้ฮักของคนเหมือนดอกปทุมนี้เน่อ แล้วก็อธิษฐานเพิ่มเติมเข้าไปแถมว่า ก๋านอยู่ในครรภ์ของมารดาเป๋นสิ่งตี้ลำบาก ขอหื้อได้เกิดในดอกปทุม บ่ต้องไปอยู่ในครรภ์ของมารดาแถมต่อไป เต้าอั้นยังบ่ปอ ตั้งความปรารถนาต่อมาแถมว่า ก๋านเกิดเป๋นแม่ญิงนี่มันยาก มันยากลำบาก เป๋นเพศอาภัพ แม้แต่เป๋นธิดาของเจ้าจักรพรรดิ ก็ยังจะต้องไปสู่อำนาจบุรุษ เพราะฉะนั้นขออย่าได้เกิดเป๋นแม่ญิงเลย ขอหื้อเกิดได้เป๋นบุรุษ คือขอหื้อเกิดเป๋นป้อจายทุกจาติไป ครั้งสุดท้าย เธอก็ตั้งความปรารถนาต่อพระปัจเจกพุทธเจ้าแถมว่า พระคุณเจ้าผู้เจริญ ด้วยบุญตี้ข้าเจ้าทำ ด้วยบุญตี้ข้าเจ้าได้ตานภัตตาหาร ได้ตานดอกปทุมก็คือดอกบัวนี่นะ ด้วยใจ๋เลื่อมใสอันมีประมาณเนี้ย ขอหื้อข้าเจ้าล่วงป๊นตุ๊กข์ในสังสารวัฏ ขอหื้อข้าเจ้าได้บรรลุอมตะธรรมตี้ท่านได้บรรลุเต๊อะนะ เมื่อตั้งความปรารถนาอธิษฐานตึงสี่ประก๋านนี้แล้ว นางก็เอาดอกปทุมหรือว่าดอกบัวอยู่กำนึ่ง ปู๋จาพระปัจเจกพุทธเจ้าไว้อยู่หั้น แล้วก็กระทำความปรารถนาว่าขอหื้อกลิ่นก๋ายผิวพรรณของข้าพเจ้า จงเป๋นเหมือนดอกปทุมนี้เต๊อะ พระปัจเจกพุทธเจ้าหันว่า ลูกใป๊ของเศรษฐีเนี่ย เป๋นคนตี้ทำบุญด้วยจิตศรัทธาอันบ่มีประมาณ พระปัจเจกพุทธเจ้าก็เลยฮับบาตรแล้วก็ฮับดอกบัว เรียบร้อยก็เหาะขึ้นไปบนอากาศอนุโมทนาแก่ลูกใป๊ของเศรษฐี เมื่ออนุโมทนาแล้ว เปิ้นก็เหาะกลับไปตี้เงื้อมเขานันทมูลกะ ลูกใป๊เศรษฐีหันอย่างอั้นแล้ว อันนี้ก็เปิดนี่ละ มันดังกะลิ่งคิง กะลิ่งคิงนี่ คอมพิวเตอร์นี่ ลืมปิดเสียงมัน ปิดละเนาะ ลูกใป๊เศรษฐีหันอย่างอั้นแล้วก็เกิดความปลาบปลื้มยินดี ตี้ได้ทำบุญกับพระปัจเจกพุทธเจ้า ได้ทำบุญกับอรหันต์เจ้า เนื้อนาบุญเนาะ โอ้ วิบากฝ่ายกุศล ก็ทำหน้าตี้เลยกำนี้ วันนั้นอกุศลตี้ทำไว้ในจาติก่อนหมดไปพอดี ท่านผู้ฟัง ตี้เกยหน่ายก็ฮัก สามีตี้เกยจืดจางต่อตั๋วเธอตลอด ก็หันมาดีตวย แล้วก็เป๋นตี้ฮักของคนตังหลาย มีชีวิตอยู่อย่างมีความสุขมาตลอด เมื่อต๋ายไปแล้ว ก็ได้ไปเกิดเป๋นเตวบุตร จื้อเปิ้นก็มีเหมือน จื้อว่ามหาปทุมเทพบุตร เปลี่ยนจากอัตภาพก๋ายแม่ญิงเป๋นป้อจายตันทีเลย เนี่ย เปลี่ยนตันทีเลยด้วยแรงอธิษฐาน เนาะ บ่าเต้าแต่นั้นก็มีดอกปทุมเป๋นวิมานอยู่บนสวรรค์จั๊นดาวดึงส์ปู้น เมื่อมหาปทุมเทพบุตร ได้อยู่กับบุญเสวยบุญจ๋นครบอายุขัยของเตวดา จุติจากสวรรค์ดาวดึงส์ คือต๋ายจากสวรรค์แล้ว จุติคือต๋ายนะ ต๋ายจากสวรรค์จั๊นดาวดึงส์ ปฏิสนธิคือเกิด เกิดใหม่ ปฏิสนธิคือไปเกิดใหม่ ไปเกิดใหม่บนสวรรค์จั๊นสูงสูงขึ้นไปแถมต๋ามลำดับ อย่างตี้อู้ท่านพระครูสุเมธตะวานะ ยามาดุสิต นิมมานรดี นะ ปรนิมมิตสวัตตี ไปเกิดบนสวรรค์จ๋นครบ ครบตึงหกจั๊น แล้วก็ถอยปิ๊กมาต๋ามลำดับอนุโลมปฏิโลม นะ อยู่อย่างเงี้ยเป๋นเวลาเมินเลย บ่ว่าจะไปอยู่จั๊นไหนก็เป๋นเตวบุตรเนาะ อุบัติเกิดขึ้นท่ามกลางมหาปทุมวิมานน่ะ เนี่ย เมื่อจุติสุดท้ายจากสวรรค์มาเกิดเป๋นมนุษย์ ก็ได้เกิดในดอกปทุม บ่ได้อยู่ในต๊องนะ บ่ได้อยู่ในครรภ์นะ เออ เกิดในดอกบัวอยู่สระโปกขรณี แล้วก็สระโปกขรณีนี่อยู่ในสวนอุยญาณ สวนอุยญาณก็คือสวนอุทยานของพระเจ้าปาราณสี คืนวันนั้น มเหสีของพระเจ้าปาราณสีฝันว่า โอ้ ฝันว่าอันพระองค์นี่ก็แวดล้อมด้วยสตรี 20,000 นาง เสด็จไปตี้สวนอุทยาน โอ้ ได้ไปปบพระโอรสอยู่ในดอกปทุม เมื่อแจ้งแล้ว มเหสีเปิ้นก็รีบเสด็จไปตี้สวนอุทยานทันที หันใส่ดอกปทุมใหญ่ดอกนึ่งเนาะ โอ้ ดอกนี้หยังมาใหญ่เด่นกว่าเปื้อน ก็เสด็จตรงเข้าไป ทันทีตี้มเหสีนี่เอามือไปจับตี้ดอกบัว กีบดอกบัวนี่ก็แย้มบานเนาะ โอ้ ไปหันใส่กุมารนอนอยู่หั้น โอ้ เปล่งปลั่งเหมือนทองคำ นอนอยู่บนเกสรอ่อนนุ่มของดอกบัว มเหสีนี่ก็เลยรับสั่งหื้ออุ้มกุมารนี่มาเลี้ยงเป๋นโอรส ตั้งจื้อว่าปทุมกุมาร ปทุมกุมารก็ได้รับก๋านเลี้ยงดูอย่างดี เหมือนเตวบุตรเลยอะ เออ ใผก็ฮัก มีปี้เลี้ยงตึง 10,000 คนดูแล แต่เถิงอย่างใด พระกุมารก็สามารถสอนตั๋วเองได้ กึ๊ดว่าความสุขในสวรรค์เฮาก็ไปมาแล้ว นับภพนับจาติบ่ถ้วน หม้อนรกเฮาก็เกยไปชดใช้กรรมมาแล้ว เหลือแต่ความสุขตี้หลุดป๊น เฮาบ่ต้องเวียนว่ายแต่เกิดแถมเนี่ย เฮายังบ่ได้ไปเตื้อ คือความสุข คือก๋านเข้าเถิงฝั่งพระนิพพานเนี่ย เฮายังบ่ได้ไปเตื้อ เฮาปรารถนาจะไป วันนึ่งพระปัจเจกพุทธเจ้าเปิ้นพิจารณาหันว่า ปทุมกุมารนี่เกย ถวายอาหารเนาะ เกยตานแก่ทักขิเณยบุคคล แล้วจาติก่อนนั้นเป๋นแม่ญิง ตั้งความปรารถนาไว้สี่อย่างก็สำเร็จไปแล้วสาม แต่ตี้ปรารถนาอันสุดท้ายคือก๋านเข้าเถิงฝั่งพระนิพพานเนี่ย ยังบ่สำเร็จเตื้อ พระปัจเจกพุทธเจ้าก็ว่า เออ เฮาจะไปสงเคราะห์พระกุมารหื้อสมปรารถนา พระปัจเจกพุทธเจ้านี่เปิ้นก็เลยเหาะไปอะ เหาะไปตี้พระราชวัง ทันทีตี้พระกุมารหันพระปัจเจกพุทธเจ้า ก็เข้าสู่วิถีทางเลย ญาติโยม เออ โดยได้ยึดดอกปทุมเป๋นอารมณ์ดอกบัว ท่านพิจารณาหันก๋านเกิด หันความเสื่อมของดอกบัว หันก๋านเกิดดับ ดอกบัวนี่เกิดขึ้นไปตั้งอยู่ บานฮับแสงแดด สุดท้ายก็กลีบบัวก็ร่วงโรยไป หันอนิจจังทุกขังอนัตตา เนี่ย ศรัทธาญาติโยม เอาดอกบัวมาเป๋นอารมณ์พิจารณานะ พิจารณานะ ได้หันนะ ได้หันก๋านเกิดดับ ได้หันก๋านเสื่อมไป ตี้สุด เป๋นปัจเจกพุทธเจ้าเลย ศรัทธาญาติโยมเนี่ย โอ้ บ่ใจ้บ่ฮ้ายบ่ดีเนาะ เฮาจะหันว่าบุญบาปตี้เกยทำไว้นั้นน่ะ จะคอยต๋ามส่งผลตลอดเวลา เพียงแต่ว่าวิบากกรรมฝ่ายไหนจะหื้อผลก่อนเต้าอั้นน่ะ ถ้าว่าวิบากผลบุญนักก็สำเร็จปรารถนา ถ้าผลบาปนักก็ตกต่ำลงไป ศรัทธาญาติโยมต้านสาธุชนนะ ต้านผู้ฟัง เฮาตังหลายอยู่ตวยกั๋นเนี่ย ก๋านตี้เฮาอยู่ตวยกั๋นฮ่วมกั๋นหลายๆ เนี่ย มนุษย์นี่เฮาเป๋นสัตว์สังคม อยู่ตวยกั๋นก็จะต้องถ้อยทีถ้อยอาศัย มีน้ำใจ๋ไมตรี จะทำหื้อสังคมเฮาน่าอยู่ เป๋นสังคมตี้มีความสงบสุข บ่มีก๋านอิจฉาริษยากั๋น บ่มีก๋านแก่งแย่งชิงดีชิงเด่นรบราฆ่าฟันกั๋น อย่างตี้เฮาหันกั๋นตึงวันเนี่ย ความบริสุทธิ์ตี้เกิดขึ้นในใจ๋ของเฮาต้านตังหลายเนี่ย เป๋นความเมตตาธรรม ความเมตตาธรรมนี่จะประสานรอยร้าวหื้อเกิดขึ้นในมวลมนุษยชาติ ก็จะมีแต่ความสามัคคี เมื่อเฮามีเมตตาธรรม เฮาแผ่ไป โลกก็จะสงบสุข ก๋านตี้เฮาจะทำหื้อกระแสแห่งความสงบสุขแผ่กว้างออกไป ก็จะต้องเกิดจากจิตใจ๋ตี้บริสุทธิ์ ความปรารถนาดีต่อคนทุกคนนี่นะ ศรัทธาญาติโยม เป๋นสิ่งตี้เฮาจะต้องทำกั๋นเนาะ เอาละ เต้าอี้ก่อนเนาะ เออ พอเวลาแล้วก็คงจะปอเต้าอี้ก่อน 16 นาฬิกา 42 นาที 4 โมงกับ 42 นาที โอ้ เวลาตี้มีคุณค่าเนี่ยมันโวยนะ เนาะ เวลาเฮาไปรออะหยังเนี่ย มันอย่ามาเมินได้ รอรถโดยสารพ่อง รออะหยังพ่อง ซะเตื้อเปิ้นว่ารอนี่สัก 10 นาทีเน่อ โอ้ ผ่อมันยังเมินแต๊เมินว่า แต่เวลาเฮาจะไปไหนเนี่ย มันอย่ามาโวย เออ เวลาจะตกรถนี่นะ แหม 10 นาทีรถก็บ่ถ้า เนี่ย เครื่องบินก็เหมือนเดียวกั๋นนะ โอ้ ค้างแหมตึง 20 นาทีก่อนลอ เออ ขึ้นเครื่องบ่ตัน อย่ามาโวยแต๊โวยว่า เนี่ย ยามเดียวเนี่ย เวลาคนรอกับคนรีบนี่ต่างกั๋นนะ คนรออย่างเปิ้นรอเฮาเนี่ย เมินเนี่ย อย่ามาง่าย เวลาเฮาอยู่ก๋างถนน เดี๋ยวก็ติดไฟแดง เดี๋ยวก็ติดไฟแดงว่ะ โอ้ นี่มาโวยแต๊โวยว่าเวลานี่ อย่า เหมือนเดียวกั๋นน่ะ เนาะ อย่างคนรออย่างนักเรียนน่ะ นักเรียนนี่รอ มันบ่ได้จะได้ยินเสียงกริ่งจะเลิกโฮงเฮียน เออ เดี๋ยวนี้จะเปิดเทอมอะ ละอ่อนเขา โอ้ อย่ามาโวยอะ ตี้จริงเปิ้นปิดจัดเมินแล้วนะ โอ้ ละอ่อนตี้เขาขี้คร้านเนี่ย เฮ้ย อย่ามาโวย จะเปิดเทอมอะ วันติ๊ดหน้าติ๊ดในนี่แล้ว วันตี้ 1 นี่แล้ว โอ้ ขี้คร้านนู่นนี่อะ เฮ้อ อันรอกับอันรีบนี่ต่างกั๋น 0998366322 นะ ขออภัย ใผจะอู้จะจ๋า ก็ขอเจริญปอน ต๋อนนี้เปิดโอกาสหื้อท่านตังหลายได้โทรมาได้ละ อยู่ตี้ไหนตังใด เปิดสายโทรศัพท์เข้ามา 0998366322 มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอน โทรมา เปิดสายแล้วเนาะ เอ้า มีเข้ามา ฮับก่อน เจริญปอน เจ้า นมัสการเจ้า โอ้ ขนลุกเลย เออ ขนลุกหยัง เออ ก็ขนลุกตี้เปิ้นดอกบัวนั่นกะ อ๋อ ตานดอกบัวเนี่ย โอ้ ข้าถวายดอกบัวตี้ โอ้ แน่นอน ฟังอยู่นี่ทั้งวันเลย อ๋อ ว่าเมื่อใดจะมีบรรยายธรรม เออ มีมาก่อนเลย เออ โอ้โห ซึ้งขนาดเลยท่านเอ้ย ม่วนใจ๋เนาะ เออ ไอ้เฮานี่แค่ มันก็ต๋ายแล้วมันจะเป๋นขี้เดือนขี้นูดขี้แนบอะหยังละมั้งเนี่ย อ๋อ ขี้เจ้นขี้จาด บ่ฮู้เนาะ ท่าน ฮะ ฮะ หยังก่อแม่ ก็อย่างอีแม่ก็เอี้ย บุญก็บ่ได้ค่อยได้ไปทำ เกิดมามันก็อย่าเป๋นขี้หมูขี้หมา ขี้เป๋นหนอน เป๋นขี้เดือนอยู่ในดินหมดอะ เอาปัจจุบันก่อนกะ เอาทำปัจจุบันดีๆ นะ ทำปัจจุบันให้ดีๆ โอ้ หัน เปิ้น เออ ได้ยิน ไอ้นี่นะ โอ้โห นึกถึงตั๋วเฮานี่ น้ำต๋ามันจะคลอยออกมาเลยอะ โอ้ ว่า โอ้ ปึ้ม เป๋นคนตี้บ่ใจ้ไก๋วัดนะท่าน เออ ยอด แต่มันบ่ค่อยได้ไป มันบ่มีใผไปส่ง เออ เว้ย แม่เดินไปบ่ได้ เพราะเจ็บหัวเข่า เจ็บหยังสะปะ เฮาก็ทำ เฮาไปขอเปิ้นตี้อื่นก็รบกวนเปิ้นเนาะ เฮาก็ทำ เพราะลูกไปทำงาน เออ เนี่ย เวลาเปิ้นมา จะเข้าพรรษาแม่ไปสุดพรรษาเนอะ เปิ้นมาบิณฑบาตมาหยัง เฮาก็ทำไปเอกอะแม่ เนาะ เจ้า เปิ้นมา เอา กุ้งข้าว แล้วเขียนแม่เนอะ เปิ้นบ่ค่อยมีพระมาบิณฑบาต เพราะว่า เออ บ้านจัดสรรก็มีนี่บ่กี่หลังเนาะ อ๋อ นอกนั้นก็เป๋นบ้านบ่กี่หลังนะท่าน แต่ว่าพรรษานี้แม่ไปสุดพรรษา อันนี้ ต้องไปไกลอะ อ๋อ แม่อยู่แถวเจ็ดยอดนี่กะ เจ้า อยู่นี่ อ๋อ ใก้ๆ นี่ เออ เออ ใก้ๆ ซอยโรงแรมทาริน อ๋อ ฟังกั๋นตลอดเนาะ ฟังตลอดเนาะ โอ้ ฟังตลอด ฟังจ๋นเปื้อนกั๋นแจ้ง เออ อี้กา ตึงจะบ่ปิดเลยอะท่าน เออ ถ้า ดีละ ใค่ฟัง ใค่ดูทีวีก็หรี่มันไปเลย ดีละ เปิดละไว้นี่ ถ้าเดี๋ยวก็พอแล้ว ข่าวแล้ว เห็นทีวีก็เล่นต่อแถม เออ เออ จะ เออ ก็ดีกะ บางทีตี 1 ตี 2 มันอาจจะหลับไปเนาะ เออ พอสะดุ้งตื่นกั๋น บางทีว่าถ้าเป๋นวันนั้นตุ๊เจ้ายองออกพอดี เนี่ย มันผูกอะกะ เนี่ย เป๋นยองเหรอ อ๋อ เป๋นยองตี้ไหน เดิมดั้งเดิมอยู่ไหน ป่าซางอะเจ้า เออ ยองป่าซางนี่ ก็บ้านใก้ๆ กั๋นตึงตุ๊เจ้ายองพู้นแหละ อ๋อ อั้นบ่ เออ เออ ดีละกะ ดีละกะ ก็เลยถ้า โมนนี่ ตุ๊เจ้ายองออกก็ ได้ยินเนี่ย ได้ยินเสียงยองโมนนี่เนาะ เจ้า เออ ถ้าหันยองอู่แล้วก็อดได้ โมนดีนี่ โอ้ เออ โมนใจ๋นี่ ใจ๋ดีใจ๋บ้านมันเมื่อได้อู่ยองให้เติมเนี่ยค่ะ เจ้า เออ เจ้า โมทนา ฟังนะ เด้อ สาธุ เจ้า เออ ท่านนะ รักษาสุขภาพด้วยนะ โอ้โห จะได้อู้ 5 ชั่วโมงเต็มเลย โอ้ มันตึงอู้เต๊าแจ้งนะ ม่วนนะ เออ อันนี้มีคนฟังด้วยนะ เจ้า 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 นมัสการเน้อ สาธุ เจ้า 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 ก็เดี๋ยวถ้านาน้อยเปิ้นก็จะได้ฟังก็ถ่ายทอดอะเนาะ อ้าว เจ้า เจริญปอนเน้อ ต่อไป เจริญปอน ไหว้สาครับผม อ้าว น้องเบล น้องเบลเนาะ อันนี้เสียงไอ้โควิดไปได้เหรอ โอ้โห โควิด อันน้องเบล โควิด 2 นี่เนาะ ไหว้สาครับตุ๊ลุง เนี่ย เหมือนกั๋นเลย เอาแหมหน้อย ต้อง อันนี้แหมหน้อย เอา ไหว้สาครับตุ๊ลุง เออ อันนี้แม่นแล้ว เสียงเหมือน มาเด้อ ไอ้โควิด บ่ได้เลียนแบบเด้อ อันนี้ เสียงเหมือนกั๋น อันนี้ เฮาออกคู่กั๋นก็ได้เด้อ อันอย่างพระครูว่านั่นเนาะ ถ้าเฮาบ่ทำบุญนี่ เหมือนเฮาบ่สะสมเสบียงภายหน้าอะ เฮาต้อง ก็ต้องสะสมเสบียง ก็ไปกิ๋นไปภาคหน้าเนาะ โอ้ แน่นอนก่า นี่ อันนี้เกยฟังพระครูแล้วก็เลยอู้ได้ครับ โอ้ ดีมาก โอ้ ดีมาก เพราะ ว่า เพราะว่าก่อนพระครูเกยอู้ใน 96 แล้วผมก็ฟัง ผมก็ฮู้ ก็เก็บความฮู้ว่า เออ เออ อันพระครูมาใจ๊ในชีวิตประจ๋ำวันครับผม โอ้ ดีละ เดี๋ยวนี้ เดี๋ยวนี้อัน ผมบ่ได้กิ๋นข้าวแลง มาเกือบจะเดือนแล้วครับ โอ้ สุดยอดก่า โอ้ ไหว้สาหื้อกำลังใจ๋ เดี๋ยวสายอื่นจะเข้าเนาะ สาธุ ไหว้สาครับ ปฏิบัติธรรมตวยเนาะ ครับ ครับ ได้บุญตวย นั่งสมาธิตวย สวดมนต์ตวยครับ โอ้ สาธุ โอ้ ได้บุญตวยเนาะ นี่นะ เจริญปอน ไหว้สาเจ้า จากตังใด จากทุ่งโป่งนะ แม่จันสม อ๋อ นะเจ้า แม่จันสม ได้ยินก่อตังบ้านเฮาน่ะ อันได้ยินตักเถีย มันเมื่อแลงนี่แม่อยู่บ้านเลย อ๋อ เออ ก็จะได้เปิดก่อน แล้วฝนตก นั่นน่ะ ก็หายังนี่เจ้าค่ะ โห ฝนตกอะ เจ้า อ๋อ ห้ามเล่น ทุ่งโป่งบ้านโฮ่งน่ะ ได้ยิน ได้ยินถี่ดีกะ ได้ยินจั๊ด อ๋อ เจีย แล้วก็อัน เสียงใสดีเจ้า ป้อยดีเนาะ เจ้า ก็บ่ไก๋กั๋น ตังดงฤๅษี ตังห้วยแพ่ง ตังสันเจดีย์ก็ได้ยินอยู่กะหา ดงห้วยเย็นหมู่เนี่ย ได้ยินกะหา ของแม่ได้ยินจั๊ดเจีย โอ้ เจ้า บ่มีใผโทรบอกหื้อเฮาโล วันนี้แม่อยู่บ้านอย่า แล้วก็ โทรบอกพ่อง จะได้โทรมาทักนะเจ้า โทรบอกพ่องกา เจ้า เดี๋ยวอัน เจ้า ป๋ายเดือนนี้ เจ้า จะปรับปรุงแหมหน้อยกะ กำนั้นก็ได้ยินทั่วละนะ เจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ เออ เจ้า บอกหื้อกั๋นอี้พ่อง 98.75 ห้วยตองสัก ตุ้งโป่ง ก็ปะม่วงโตน ม่วงโตนเหล่ายาวบ้านโฮ่ง เจริญปอน นมัสการเจ้า จากตังใด ท่านสักกำแพง ป่าไผ่แจ้จ้างเจ้า อ๋อ ป่าไผ่แจ้จ้าง สันกำแพง เออ แล้วเขาถามว่า บ่ออก 96 แล้วกะ เออ ก็มาออกเนี่ยกะ แม่ เออ ไปออกเหฝายหินปู๊น เออ ออกเพี้ยกะ แม่กู้เตื้อฟังไหนอะ เออ ฟัง 96 ก็ฟัง เออ 3 โมงก็มาเพี้ยกะ อ๋อ แล้ว 96 มาเยอะแล้วกะ มีแล้วอะ อ๋อ เพราะว่าบ่ได้ยินผังมันอี้เนาะ เออ อ๋อ เพี้ยอะ มีเพี้ยได้ยินอะ มาเพี้ยได้ยินอะ อ๋อ 3 โมงมาเพี้ย 3 โมงนี่ตลอดทุกวันอะ เจ้า แม่เจ้าก็ตี 3 ทุกวันอะ เออ แม่แลงก็บ่าย 3 ทุกวันอะ เออ ก็อันนั้นหาฮู้นะ เออ ว่ามาเพี้ยกะ มาเมินแล้วเหรอ ฮะ ฝายหินนะมาเมินแล้วเหรอ โอ้ ก็เมินแล้วก็ตึงตลอดกะ นี่ เออ ตึงอยู่นี่เหรอ เจ้า เนาะ ฟังตลอดเจ้า แต่โทรบ่ตันเปิ้น เออ ช่อง 3 เปิ้นมื้อออกก็มาออกช่อง 7 เว้ย อ๋อ อันกะ อย่างทีวีเนี่ยกะ ทีวีช่อง 3 บ่มีก็มาผ่อช่อง 7 เว้ยกะ เจ้า เออ ว่าผ่อฟังก็บ่มี ก็ตื่นวันนี้พู้นเนี่ย จ้ะ อ๋อ ประมาณนี้กั๋นเน่อ เออ วัน เจ้า เจ้า สาธุ เจ้า เออ เจ้า เจ้า เออ เปิ้นไหลเซาะหาเนาะ ไหลจ๋นปะเนี่ย ไหลจ๋นปะ เอ้า 0998366322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน 4 โมง 53 นาที ตังเมืองน่านจะมีก็กดเข้ามาได้เน่อ บ่ขัดข้องนะ ก็ว่าไปก๋านกั๋นหมดแล้ว ไปก๋านหมดแล้วกะ ส่วนใหญ่นี่เปิ้นจะมาเจ๊าเนาะ เมืองน่านนี่มันเจ๊านี่นัก เปิ้นโทรหากั๋น มาเจ๊านี่ก็หลายสถานี อย่างเมื่อแลงอย่างอี้ก็เชื่อมไปตังเมืองฝาง ตังแม่แจ่มนี่หลายติ๊ดแล้วบ่ได้โทรมา เปิ้นก็ เปิ้นฟังอะ เปิ้นว่า โอ้ มันโทรบ่ตัน ต้านพระครู บางทีก็โทรติดแล้วก็บ่ฮู้จะอู้หยังเหีย ก็เลยฟังอย่างเดียวไปเหีย อย่า เออ บ่เป๋นหยังเน่อ ก็แนมว่าโทรมาบอกก็ว่า เออ ฟังอยู่เน่อ ได้ยินทีเน่อ อี้ก็ดีใจ๋ละ บ่ได้นั่งอู้อยู่คนเดียวเนาะ 0998366322 เจริญปอน ไหว้สาเจ้าต้าน จากตังใด จากแม่ย้อยเจ้า แม่ย้อยสันทรายกา เจ้า เจ้า อ๋อ โทร พยายามโทรตึงวันมันบ่ตันเปิ้นสักเตื้อ เออ เออ ฟังมาเมินละกา เอาฟังเมินแล้วเจ้า ตั้งแต่ 96 แล้วก็มาย้ายมา 104 แล้วฟังตลอดตึงวันเลย โตยมานี่เนาะ ฟัง เจ้า ฟังตวยกั๋นตึงแม่เอ้ย จุติวงศ์อะเจ้า อ๋อ อยู่ตวยกั๋น บ้านตวยกั๋นแม่เอ้ยกา เจ้า เออ อยู่ติดกั๋นเนี่ยเจ้า โอ้ แม่เอ้ย เปิ้นเก่งเน่อ เปิ้นเก่งตังเฟซตังไลน์เน่อ เจ้า เปิ้นเก่ง เออ แต่แม่นี่บ่จ๊าง ผ่อตวยกั๋นฮะกา จ๊างหยัง ผ่อตวยกั๋นฮะกา เจ็บแอว เออ อยู่บ้านนี่จะฟัง เออ ฟังตึงวันน่ะ วันไหนบ่ได้ฟังก็ง่อม หา ใค่ม่วนง่อมหาอ๋อ เจ้า เออ แล้วก็ใค่ถามว่า ถ้าเฮาทำบุญเนี่ย เฮาสตางค์ใส่ซองทำบุญจะได้ก่อ อย่างตาฉันข้าวอะเจ้า เออ ก็ไปเป๋นหยัง ไปเป๋นหยังก็ได้นะกา เจ้า ทำไปเต๊อะเน่อ เจ้า เป๋นหยัง อะ ใค่ถามว่า เออ เนี่ย เฮาบ่ค่อยสบาย เจ็บแอวนี่หยังบ่ได้ แม่ก็ว่า เออ เอาสตางค์ใส่ซองไปทำบุญเอาเอง เออ อั้นกา มันได้กิ๋นจ้ะ เออ นั่นกา เอา เฮาสะดวก เอาไปฮอมไปหยัง ตานทำบุญสังฆทาน ตานขันข้าว ฝากฮอมไปก็ได้อะนะ เจ้า ไปด้วยตั๋วเองก็ดี ได้ไปฝากเปิ้นก็ได้ เจ้า อัน ตอนเข้าป่า มัดบุญป่าไม่เลยแต่กูเตื้อเลยอะ เออ ดีกา ฟังกั๋นไป เจ้าว่า เนี่ย ฟังไปตึงวัน ตึงวัน เจ้า เนาะ เจ้า ยินดีเน่อ เจ้า สาธุ เจ้า แม่ย้อย เจ้า สันทราย เจริญปอน เจริญปอน ไหว้สาเจ้า ไหว้พระคุณเจ้า โทรจากตางใด สันทรายหนองจ๊อมเจ้า อ๋อ หนองจ๊อม หนองจ๊อมว่าจะใด เจ้า ฟังตึงวัน บ่ได้โทร เออ ได้ยินชัดก่อ โทรไปเป๋นติดได้ เออ โทรบ่ตันน่ะ โทรมาบ่ติดสักกำเนี่ยนะ มันติดอะเจ้า มันสายว่าง สายซ้อน วันนี้ชัดก่อวันนี้ เจ้า ชัดเจนดีก่อวันนี้ เจ้า ชัดเจน 104 เออ ชัดเจน 104 ตี้ 104 เนี่ยค่ะ อ๋อ บ่ไหลไปไหนก็ 4 อะ 104 แล้วก็ เออ จึงกั๋นอยู่นี่เนาะ เจ้า ฟังตลอดนั่นแหละ อันนี้ แต่ก็ได้โทรหา นี่เหนียวแน่น เหนียวแน่น เมื่อคืนเนี่ย โอ้ ดีแล้วกา เจียงฮาย เจียงฮาย แต่บ่โทร เออ ม่วนเนาะ ฟังหมู่เปิ้นโทรนะ เจ้า ดีแล้ว สาธุ เออ อันนี้ก็เหนียวแน่นแต๊เนาะ โยมจันทรัตน์ บุญกำ เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว อันนี้แม่ครูกา ไม่ใช่เจ้า เออ ไม่ใช่ ตี้ไหน วัด เจ้า วันอุโมงค์เจ้า โอ้ เสียงเหมือนนั่นแม่ครูเหมืองจี้หลวงน่ะ เหมือนแม่ครูละวันนั่น เจ้า เออ เหมือนกั๋นน่ะ ยองเหมือนกั๋นนี่เนาะ ยองเหมือนกั๋นเจ้า ป่าเส้าอุโมงค์ เจ้า พระอาจารย์เจ้า แรงอธิษฐานปรารถนานี่นะ สุดยอดเลยล่ะเจ้า โอ้ แน่นอนกะ พระปัจเจกอันพุทธเจ้านี่ โอ้ สุดยอดแล้วนะเจ้า นั่นกะ จะได้สมปรารถนานะเจ้า โอ้ แน่นอน เวลาทำหยังก็อธิษฐานเน่อ เจ้า อธิษฐานบุญ อธิษฐานบุญ พระอาจารย์ไม่ใช่ทองพระเจ้าตี้อยู่ตุ้งโป่งนั่นน่ะเนี่ยเจ้า เออ แม่อันนั่นจ้ะ จันสม แต่กี้นะ อ๋อ เจ้า และแหมคน ไม่ใช่ทอง แม่สายทอง แม่สายทอง นะ เออ เปิ้นต้องอยู่ห้วยกาน บางทีก็ไปตุ้งโป่งบ้านลูกสาวเนี่ยเจ้า โอ้ แต่ปะเปิ้นเมินแล้วนะเจ้า นี่ก็หมู่ตุ้งโป่ง หมู่ห้วยกาน เขาก็ฟังกั๋นนะ แล้วอันแม่นี่ เจ้า มีปี้น้องตังเพกะ เออ ฮู้จักกั๋นตี้วัดพระบาทเจ้า อ๋อ อาจารย์เจ้า พระบาทตากผ้า เจ้า เจ้า แล้วอีแม่จื้อหยังอะ แม่จื้อ เปิ้นตี้วัดพระบาทเปิ้นฮ้องน้องพรป่าเส้าเจ้า อ๋อ พร แม่พรเนาะ เจ้า เออ โยมพรเจ้า เออ พร เออ ขอโต้ษ ฟังอาจารย์กู้วันเลยเจ้า ตั้งแต่ตี 3 ตี 2 ไปก็ตื่นแล้วเจ้า พระอาจารย์เจ้า เออ ดีแล้ว จ้า สาธุเจ้า โมทนาเน่อ เจ้า สาธุเจ้า สาธุ กราบไหว้สาเจ้า อุโมงค์ป่าเส้า เจริญปอน เจ้า หวัดดีเจ้า โอ้ อยู่ตี้ไหน จากตังใด โทรจากไหน เจ้า โอ้ มาแล้ว มาแล้ว แม่แจ่ม เจ้า โทรหา พระครูบ่ได้เจ้า โอ้ มันยากลำยากเหลือ มันยาก มันยาก โทรหากั๋นพ่องกา เจ้า อันนี้แม่แก้วนิล อยู่บ้านห้วยหอย อ๋อ แม่แก้วนิลเนาะ เจ้า บ้านห้วยไหกะ เจ้า อ๋อ ตำบลหยัง ตำบลท่าผา อำเภอแม่แจ่มเจ้า อ๋อ แม่แจ่มต้องมีมาสักสายสองสายกาเนาะ เจ้า โทรมาพ่อง เจ้า โทรมาพ่องนะเนอะ เจ้า เออ แต่ฟังตลอดเนาะ เจ้า ฟังตลอด เออ อี้กา โอ้ แม่แจ่ม เจ้า สาธุ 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 อ้าว บุญกำบุญจู สาธุ กำบุญจู เจ้า เนอะ